試下用手仔摸下先，小心掘沙嘅時候咧，向下邊掘喎。哇，好叻啊你！係咪嚟㗎？好叻啊 Kaden 你！哇，擁晒我嘅喎啲人。笑啊 Kaden！好叻啊 係啦，我 Kaden！哋仲有，啱啱先見到人掘咗隻大蛋出嚟，掘深少少先有大蛋㗎噃，可能就咁攞手摸下，未必摸到，但我望都望到有啲細蛋啊！大家望下先，有冇啲同沙係唔同顏色嘅嘢㗎？爸爸掘到大蛋啊！我哋有13隻㗎。加油啊！繼續掘蛋啊！ Stand up straight. Stand up straight.